ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านแสงธรรมแสงทอง ช่วงรายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ทุกวันปุธเวลาตี 3:30 นาทีเถิงตี 5 ในวันนี้ก็เป๋นวันปุธตี้ 29 เดือนธันวาคม พุทธศักราช 2564 แถมบ่กี่วันก็จะเป๋นวันสุดท้ายของในรอบปี๋ ก็คือจะสิ้นสุดในปี๋ 2564 ก็เหลือแถม 30 31 เนาะ เหลือแถม 2 วัน ก็ต๋ามตี้โลกเปิ้นได้สมมุติว่าเป๋นวันสิ้นปี๋ในวันตี้ 31 ธันวา แล้วก็จะเริ่มต้นในปี๋ใหม่ คือวันตี้ 1 มกรา ปี๋ 2565 ก็จะได้มาเถิง เฮาก็จะแก่ไปแถมปี๋ ศรัทธาญาติโยม ใก้ความต๋ายมาแถมปี๋ เฮาได้มากึ๊ดว่าเฮาได้ทำความดีแล้วละกา เฮาได้ทำความดีปอละกา จะสิ้นปี๋ 64 ก็มาทบทวนว่า ในปี๋ 64 ตลอดทั้งปี๋ เฮาได้ทำความดีแล้ว กาว่ายังบ่ได้ทำเตื้อ ทำแล้วนักกาว่าน้อย กึ๊ดพิจารณา ศรัทธาญาติโยม ปี๋ 65 ก็ได้กึ๊ดพินิจพิจารณาแล้ว ก็จะได้กึ๊ดว่า เออ เฮาก็ได้เฒ่ามาแหมปี๋ แก่มาแถมปี๋ ใก้เวลามาแล้ว เนี่ย ศรัทธาญาติโยมต้านตังหลาย กึ๊ดพิจารณา ไปฉลองปี๋ใหม่ เออ ไปฉลองความเฒ่าไปแถมปี๋นะ ศรัทธาญาติโยมต้านตังหลาย กึ๊ดผ่อดีๆ นะเนาะ กึ๊ดผ่อดีๆ เอา ศรัทธาญาติโยม มาปะมาปบกั๋นแล้วก็อู้จ๋ากั๋น ก็จะได้ปากั๋นไหว้พระก่อนเนาะ ก่อนตี้จะได้ฟังเตสน์ฟังธรรมแบบปื๊นบ้านล้านนา อ้าว จะได้กล่าวกำปู๋จาพระรัตนตรัยก่อนเน่อ ศรัทธาญาติโยมต้านตังหลาย ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมั ง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยมต้านตังหลาย เฮาได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัย นอบน้อมระลึกเถิงพุทธคุณ คุณแห่งพระพุทธเจ้า ธรรมคุณ คุณแห่งพระสัทธรรมเจ้า สังฆคุณ คุณแห่งพระอริยสังฆเจ้า เป๋นตี้เรียบร้อย คุณสามประก๋านเป๋นตี้จั้งตี้เปิ้งแห่งเฮาจาวพุทธตังหลาย ก็ศรัทธาก็จะว่า โอ้ กู้เตื้อนี่ บทอิมินายังว่า อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ วันนี้ยัง อิมินา สักกาเรนะ พุทธัง ปูเชมิ นี่ อันนี้กล่าวกำปู๋จาไหว้พระ แบบละปูนเนาะ ศรัทธาญาติโยมต้านตังหลาย เปิ้นจะว่าอย่างอี้ เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็วันนี้ก็จะได้นอบน้อมนำเอาพระสัทธรรมเตสนา นางมโนรา ปิ่นแก้ว ผูกถ้วนตี้ 15 มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋น โอ้ บ่ได้ฟังธรรมก็ติดต่อกั๋นหลายปุ๊ดแล้วนาเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่ได้ติดต่อกั๋นหลายปุ๊ดแล้ว ก็จะได้นอบน้อมเอาพระธรรมเตสนา นางมโนรา ปิ่นแก้ว ผูกถ้วนตี้ 15 เจิญจวนป้อออกแม่ออกศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตะมะหะกัมมัง โพธิสันโต วะนัง คันตวานัง อัฏฐะเสสะ ทะโวน ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ มาพร้อมอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตันตะมะหะกัมมัง โพธิสันโต ดังนี้เป๋นเก๊า สืบตอดเล่าโตยไป ดัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ พระติไวมุนี กำยังมีจักจอง หื้อเตียวฮ้องดงขวาง เปื้อไปหานางยอดซอย อันเป๋นกู้ฮอยมโนรา ด้านดงนาป่าเศร้า ข้ามป่าไม้ดงดอน กั๋นค่ำก็นอนยังจอด กั๋นแจ้งรอดก็ผายพัน ได้ 7 ปี๋ 7 เดือน 7 วัน คบไขว่ก็ปะยักษ์ใส่ ยักษ์ใหญ่ยักษ์คา มีก๋ายาบ่เศร้า ตั๋วสูงเต้าต้นตาล มีหนังยานเถิบเถิด ตั๋วเป๋นเบ้อเล่นลาย เขี้ยวคมผายปนปาก มีตากหากมามาบ ขนยาดยาบเต๋มตั๋ว ปูนดีกั๋วแต๊เล่า ผมยาวเปียงเข่า ยุยยายยากดงไพร บับใบหันเจ้าหน่อไท้ เตียวมาก็หล่อไปหา บ่จ้าหมายจักคว้าเอาเก๋ณฑ์ หน่อนารินทร์น้อยนาฏ รีบไววาดต่อยโหนกั๋น ตั้งสติต๋นได้แล้ว เกื้อเถิงป้อแก้วราศี อันไขว่าตี้สั่งไว้ว่ากั๋น หันยักษ์ใหญ่ดงตาล จุ่งเร็วปานอย่าจาก หื้อเอาธนูกล้ายิงไป หน่อก่อใจ๋เกิดแล้ว ก็เอาธนูแก้วติบเตศ ยิงยักษ์เผตกุมภัณฑ์ ลูกศรผันไววาด ขึ้นอากาศไปบน พัดเวียนวนเข้าใส่ ถูกยักษ์ใหญ่ดงนา ยักษ์ปาดลาแคล้วคลาด กอดล้มนอนปาด นำใหญ่ข้ามขัวไต่นาตี หน่อมุนียอดซอย ก็ไต่ยักษ์ถอยดงไพร ข้ามน้ำไปบ่จะรอดฝั่งนา บัดเดี่ยวต่างดงเขียว ป่าไม้ยากแต่ไส้เหลือหลาย อันตรายหลายแหล่ มีจุแง่อานา ดั่งนางมโนรานาไทย จะสังไว้จุประก๋านแลนา โจทกะแม่นผู้มีมาใค่ฮู้ เจ้าเก๋ณฑ์กู้ปุทธาวิบาก สั่งมาแต่ก่อน มาไล่ต้อนต่อตำ อยู่หอคำกว้างใหญ่ ก็สุขใฝ่เจยบาน ยังดันดงดานป่าเศร้า ซอกหาหน่อเน่าเตวี ได้เครื่องขีหลายแหล่ บ่เว้นแต่คืนวันนั้นจา วิจัชนาผู้จักมากล่าวจี้ คือแม่นตี้ต๋ามธรรมควรไขกำบอกกล่าว คือฮู้ข่าวต๋ามมีว่าเมื่อหลายพันปี๋ล่วงแล้ว เจ้าหน่อแก้วสนทนากุมาร เกิดเป๋นพรานป่าไม้ แอ่วเซาะไซ้แสวงหา ยังสัตว์นานามวลหมู่ อันมีอยู่ดงดาน วันนึ่งพรานหยาบจ๊า ออกสอดล่าดงดำ หันนกยูงคำตั๋วปู้อยู่เป๋นกู้ ตั๋วเมียฮ้องเสียเสียอยู่ข้างตี้ขวงกว้าง กิริมีขนงามดีเป๋นสร้อย พรานใจ๋ถอยนั้นเล่า ก้อยลี้เข้าไปหา ก้องเอามาบอดจ๊า ได้นกยูงป่าตั๋วปู้ นำมาสู่เฮือนต๋น เอานกไพศาลขังไว้ในกรงใหญ่คงคำ แล้วน้ำตำข้าวป้อน นกบอกอ่อนจักกิ๋นเป๋นอาจิณ ค่ำเจ๊าดาจักเข้าเมือมอน อันว่านกดงดอนตั๋วปู้ คะนิงอยู่ในใจ๋ว่าเป๋นสันใด นั้นเล่าคนหนุ่มเฒ่าญิงจาย มีใจ๋หมายกะหยาบกระทำบาปนานา เอาสัตว์มาขังไว้ เอาน้ำใส่ข้าวปั้น จักหื้อมันนั้นเล่าได้กิ๋นข้าวและน้ำ หื้อมันพร่ำเจยบาน ตี้แต๊ทรมานหลายหลาก ได้ลำบากเคืองเข็ญ อยู่ดงลีก๋างป่า ถูกฝนแสนหาเปียกห้ำ ดีกว่าอยู่คงคำแต๊ไส้ อันตกไม้คืนวัน นกดงตันตั๋วปู้ กึ๊ดใจ๋อยู่ไปมา ว่าเมื่อใดจาเฮานี้จักป๊นตี้คงคำ ไปอยู่ยังป่าเศร้า ไปหาลูกเต้าเมียแปงนั้นจา อันว่ายูงคำนั้นไส้ ถูกพรานป่าไม้เอาขัง น้ำต๋าปังอาบย้อย ย้อนใจ๋จ๋องฮ้อยเมียมัน ได้ 7 วันเป๋นหมอก พรานกึ๊ดออกสอดฮู้ ก็นำไปสู่ดงดำ เอานกยูงคำนั้นเล่า ป่อยตี้เก่าเดิมตี้ แล้วราหนีคืนสู่ไปในตี้อยู่เกหา อันว่าพรานดงหนานั้นไส้ ต๋ายแล้วเกิดใหม่หลายหน บุญกุศลก็สร้าง บาปบ่ล้างหายหนี เกิดเป๋นหน่อมุนี จาตินี้บาปนกจี้จักลาก ก็คือได้พรากเมียต๋น ก้างเมาวนซ้อนไส้ต๋ามป่าไม้ดงนา เปื้อแสวงหาและสอดหายังยอดเตวี ตุ๊กเครื่องขีเอาไม้บ่เว้นได้ คืนวันนั้นแลนา ตัสมาเหตุนั้นไส้ คนโลกใต้จายญิงจุ่งคะนิงสอดฮู้ว่า อย่าจื้นสู้ตังบาป หลีกเว้นกรรมหยาบมัวดำ ดั่งองค์คำตี้ไหว้สอนสั่งไว้เมินมา ว่ากรรมนานามากน้อย เต้าป่ายก้อยฝ่ายมือ อย่าถือตื้อลือแล่น หื้อหลีกเว้นเสียไก๋ หื้อศีลห้าใสสะอาด อย่าประมาทฮักษาศีล จักปาหื้อได้สุขโลกใต้เมืองคน โศกเมืองบนจั๊นฟ้า โศกแหล่งละเนรปาน บ่อยากจะแลนาตันตา ในกาละนั้นเล่า บรมโพธิสัตว์เจ้าบุญนา ก๋านยะขามวยมอดล้มนอนตอดเป๋นคน ก็ไต่ต๋ามตั๋วยักษ์กา ก๋านลอดฝั่งก้ำหน้าดงไพร ก็รีบเตียวไปจะใจ๋ ก็ปะใส่ปงหวายหนามคมหลาย ยอซ่องบ่มีจ้องตังใด จักเตียวไปลอดได้เจ้าหน่อถ้อยปุทธา ตุ๊กข์น้ำหนาแต่เล่า โกดกั๋นข้าวอยากน้ำ ต๋าวันต่ำจ่อยวอย จากลับดอยต่ำใต้ สัตว์น้อยใหญ่ดงตัน ต่างปากั๋นล่ำร้อง เสียงมีก้องปูนกวม ฟ้าดำมัวมืดเศร้า ลมปั๊ดเอากวาดไกว ฝนเม็ดใสหาใหญ่ ตกลงไขว้ดงนา ลมปั๊ดมาบ่ขาด หนาวขนาดหนาหนำ ก๋างดงดำท้องเถื่อน บ่มีเปื้อนเดียวดาย เจ้าบุญผายหนอนหนาวดันป่าเศร้าดงไพร ก้อยเตียวไปจะใจ๋ ก็หันใส่ไม้สูงดั่งจะโกงก้ำฟ้า เจ้าบ่จาผายผ่าน ก็กำหวันไปสู่ เกินนั่งอยู่งาบไม้ เจ้าหน่อถ้อยบุญนา ก็พิจารณาตั๋วเก่าว่า เฮานี้เล่าบัดนี้ตกอยู่ตี้ป่ากว้างแดนป่าจ๊าง เสือหมีอันตรายมีจุดานปูนดีสะต้านโพยภัย ย้อนมีใจ๋ใฝ่หอยคักนางอ่อนน้อยนารี จึงเคืองขีดังนี้ ถูกลำตี้ขี่โขมละสอง อุดมป้อแม่อันเฒ่าแก่โรยแรง เตียวบ่แข็งดังเก่า คืออยู่เฝ้าปุรีแล้ว เจ้าบุญมีหน่อถ้อย ก็ย่อมือไหว้ปิดต๋าดังบุญนา แม่เจ้าจะบอกเล่าหลายประก๋าน ว่าลูกได้ตุ๊กข์ผานเอาไม้ตี้ก๋างป่าไม้ดงเล ขอบุญมีป้อแม่ได้มาแผ่จ้วยก้ำหื้อล่วงล้ำอันตราย ได้ข้ามปงไว้ใหญ่กว้างแดนหมู่จ๊างเสือหมี ไปหาเตวีหน่อลา อย่าได้จ๊าสะปานหน่อ หอดจานยอดซอยลี้ล้ำถอยหลายประก๋าน อันว่าดงดานป่าไม้ หนาวสะต้านไขว้เย็นวอย ผีก้อยปกกะโลงฮ้องจุโลงดงนาหน่อ ปุทธาหนุ่มหนาว เตียวต๋ายเต้าดงไพร หนตางไก๋บ่โหดหลายร้อยโยชน์ ดีหลีอิดอ่อนมีบ่น้อย นอนแล้วม้อยหลับไป ก็มีงานแลนา ตัสมิงคะเน ในขณะนั้นไส้ยังมีนกใหญ่ผู้แม่ตั๋วใหญ่แต่เต้าจ๋างโลก กล่าวอ้างว่าหัสดีลิง มีงวงต้วงติ่งตอด บินมาจอดอยู่สร้างตี้แงบไม้กว้างหางมัน หน่อจอมทันยอดซอยผงมามอยหลับไหล ก็ตกใจ๋สะดุ้งตื่นลุกขึ้นมืนต๋า ได้ยินสกุณาตั๋วปู้จากกล่าวอู้เมียมันว่า รอดเถิงวันปุงเจ๊า เฮานี้เล่าสองข้าจักไปไหนจาสอดใส่ อันจักได้มากิ๋น เหตุเป๋นวันศีลปุงเจ๊า สัตว์ป่าเศร้าดงดานเกยเป๋นอาหารแต่ไท้ เฮาก็ข้าบ่ต๋ายดีหลี เหตุเฮามีศีลห้า สูจุ่งกว่าคะนิงใน ว่าจักเยียะสันใดนั้นไส้ อันจักหื้อได้อาหาร นกดงดานตั๋วแม่ก็กล่าวแก้ไขกำว่า ดังได้ยินมานี้เล่า ยังมีพญาเจ้าต๋นองอาจอยู่เขาไกรลาชคีรี ลูกสาวมีน้อยอ่อนไปอยู่บ่อนเมืองคน ได้บินหนคืนสู่ยังตี้อยู่ปุรีประเวณี แต่ไทยใค่บอกไว้เมินมา ก๋านผู้ใดนาไปสู่ในตี้อยู่เมืองคน จักต้องจำระต๋นบ่ขาดหื้อสะอาดหมดใส แม้นผู้ใดดื้อด้านหรือขี้คร้านเหลือกำ บ่กระตำแล้วไส้ จักมีโต้ษใหญ่เถิงต๋าย เขาจักหมายบ่จ๊าเอาไปฆ่าฟันคอ ส่วนนางสบนรางามเงือนฟ้ามโนรา ก๋านขาดก๋ายาเมียนแล้ว จักหื้อแต้นแก้วตูนขวัญ ก๋าน 7 วันครบไขว้ จักมีมหรสพใหญ่เจียงคาน มีอาหารข้าวน้ำสาปะพร่ำจุอันอัน ควรประก๋านอย่าจะบินข้ามป่าไปสู่ในตี้อยู่ปุรี อันเต้าผู้มียศอาจจักหื้ออามาตย์ตังตาตังเสนาน้อยใหญ่ เอาเป็ดไก่งัวควายเป๋นเครื่องปาริกรรมหลายมวลมาก มาปาริจาคเตตาน มีอาหารบ่ไร้เฮากิ๋นเลี้ยงไส้ยาวไป นกดงไพรตังกู้หากกล่าวอู้จากั๋น ต่างเล็งหันเป๋นแก่น อู้ตัดแม่นกั๋นดีแลนา ตังสุตวมหาสัตโต อันว่ามหาสัตว์เจ้าหนอมุนี ผงนั่งอยู่ดีแงบไม้ ได้ยินนกใหญ่จากั๋น กึ๊ดหันตันสอดฮู้ว่า ข้าเข้าไปอยู่ลี้ซ่อนในต๊องบ่อนสกุณา นกจักปาเขานี้ไปสู่ตี้เวียงใจ๋ ไปหาสายเจ้า ยอดซอยงามจืนจ้อยมโนรา เออหนอปุทธาเกิดแล้วใจ๋ผ่องแผ้วเจยบาน ก็ก้อยก๋านย้อนหย่องเข้าวังจ้องเก๊าปีก หลบเล่นฝีกไปสู่ในตี้อยู่ต๊องมัน ก็กำพันไว้มันนั่งอยู่หั้นบัดเดี่ยวแลนา ปุณณเตวาเสกั๋นรอดวันลนลุงเจ้า นกป่าเศร้าข้าสันดี ก็บินหนีบ่จ๊าข้ามป่าปงหวาย บินผ่านผายจะใจ๊ข้ามป่าใหญ่ดงตัน ข้ามดอยจันทน์ป่ากว้าง ข้ามตาตังนาเต นกหัสดีตังกู้เต้าบินอยู่ไปบนไปโดยลวงโหนอากาศ หมายไปสู่ไกรลาชคีรี ส่วนหนอมุนีกิ๋นกูอันนั่งอยู่แห่งห้องตี้ปืนต๊องสังกุณา ก็บ่เววาไว้หวั่นเต้ากำไว้มั่นสันดี นกดงลีดนั้นไส้บินจะใจ๊บ่จอดต่อเต้ารอดแดนเมืองแห่งเต้าบุญเรืองยศอาจป้อนางนาฏมโนรา สกุณาตังกู้เหินลงสู่บ่อนจาตี้หิมต้าวังตาลหนอโปธิญาณเจื้องเจ้า ก๋านนกเศร้ายังจอดก็รีบรอดเร็วไว รีบหนีไปบ่จ๊าเข้าซ่อนป่าคุ้มนา ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเต้าเจ้าอุทุมพระราชา ก๋านฮู้ว่านางมโนรามารอดเวียงแก้วยอดปุรี ก็ไขวันตี้บอกเล่า คืออามาตย์เก๊าตังตาหาสลามาไหว้วาดแป๋งผาสาทหอกขวาง เปื้อคือนางอ่อนน้อยได้อยู่ผาสาทซ้อยผังกา ดังไขมาล่วงแล้วกั๋น ผาสาทแก้วบวนละมวล กาละควรมาไขว่ เต้ายศใหญ่ขอใจ๋ ก็จะไขโอกาสเรียกอามาตย์ต่างต๋นต่างลี้ปนมวลหมู่มาพร้อมอยู่คงกั๋น กั๋นพร้อมกั๋นดีแล้ว เต้าต๋นแก้วผาปลา ก็ไขกิริยาบอกเล่า คือฮู้เก๊าความใน ว่าต่อนี้ไปไปหน้าบ่เนิ่นจ๊า 7 วันจักมีงานก๋านอันใหญ่ จุ่งบอกใผไต้ประจา เขตนางมโนราน้อยอ่อน พานใจ๋ถอยไพศาล ปาไปเมืองคนโลกลา เนิ่นใจ๋จ๊านำนา บัดนี้นา ลูกแก้วมาหลอดแล้ว ปุรีประเวณีแต่ไท้ ได้สืบไว้จะไขว่ากั๋น ผู้ใดไปสู่ในตี้อยู่เมืองคน ได้ปิ๊กหนมาลอดเวียงแก้วยอดธานี ต้องขัดสีอาบน้ำจำระพร่ำต๋นตั๋ว ตั้งแต่หัวพับไขว่นุ่งผ้าใหม่ขาวใส อันว่าสายใจ๋หน่อเนาเป๋นลูกเต้าธิดา จักอุสสาภิเษกอดิเรกทูลขวัญ คืออยู่ขอจั๋นหลังใหม่ เต้ายศใหญ่ขอใจ๋ยังจะไขโอกาส คืออามาตย์ต่างต๋น รีบดังดาตกแต่งภาพจุแห่งธานี คือนารีสาวน้อยงามจื้นจ้อยโสภา ไปตักน้ำมาอย่าจ๊าตี้น้ำต้าวังทาน เปื้อคือบัวบานลูกหลา จำละกว่ากาญาแลนา ปุณณเตวะเสกั๋นลอดวันลุน ลุงเจ้าอามาตย์เก๊าเตรียมใจ๋ ก็จะไขกล่าวถ้อย คือสาวน้อยนารี ผู้งามดีมวลหมู่เอาน้ำมาสู่ขอคง เปื้อจำละองค์หน่อเนางามบ่เศร้า มโนราจุ่มกัญญาใหญ่น้อย ต่างไหลหลั่งถ้อยใหญ่ๆ แบกไหคำไปตักน้ำมาสู่พร่ำขอจัน ผลัดเปลี่ยนก๋านจะใจ๊ ส่วนเจ้าหน่อไท้ปุทธาอันนำหนาลี้ซ่อนอยู่ในบ่อนเฟยบัง ได้ยินยังสาวน้อย จะกล่าวถ้อยจะกั๋นเสียงเนืองนั้น สัตว์สาวาสูจุ่งฟั่งฟ้าวเร็วไว ตักน้ำไปอย่าจ๊า หื้อนางหน่อลา มาโลโนลา อาบกายาหมดไขว่ คือเคราะห์ใหญ่อุบาทว์ได้ก้อยกาด หายคนหากเมาวนเนิ่นจ๊า เยียวเจ้าฟ้าคิ้วโขดจักเป๋นโต้ษเถิงต๋าย กัญญาหลายมวลหมู่ข้ากล่าวอู้จ๋ากั๋นหน่อ ตะลงทานยอดซอยได้ยินสาวน้อยจะไขคะนิงในคนรอด ว่านางแก้วยอดจายาเตี้ยงจักมาอยู่แล้วในปราสาทแก้วขอใจ๋ จักเยียะสันใดนั้นไส้ คือนางนาไทยได้ฮู้ว่าเฮามาสู่ปุรีหน่อมุนี เจื้องเจ้าก็ก้มเกล้าอธิษฐานจ๋าวอนวานโอกาส เซิ่งเต้าราชเมืองบนว่า สาธุ สาธุ ผลโต เตวสังคโย ฟังดูราเต็มเต้าอันอยู่ดาษด้าวโลกา เตวดามวลหมู่อินตาอยู่คงสวรรค์ จุ่งปากั๋นฟังถ้อยอันข้าหม่อนน้อยจะไข ผิว่านั้นไก๋จัดแล้ว นางหน่อแก้วมโนรากับข้านี้นาน้อยนาฏ ได้ใส่บาตรจอมกั๋น ผละบุญตันผ่องแผ้ว บ่กัดแก้วไขนี้ แม้นว่ามีแล้วไส้ ขอคือนางนาไทยกัญญาอันผงมาตักน้ำ อย่ายอพร่ำแป้ได้ กั๋นเจ้าหน่อไทยต้านลงญาณอธิษฐานเมียนขอด กอดยังจอดอยู่ท่าตี้ขุมหญ้าเดิมตีแลนา ตันตาในกาละนั้นเล่า ญิงหนุ่มเนากัญญาก็ปากั๋นมาตักน้ำ เปลี่ยนกั๋นพร่ำใหญ่ๆ คือกั๋น คนนึ่งไปลอดแล้วตี้ผาสาทแก้วพังกา คนนึ่งก็มาลอดสู่ในตี้อยู่นาเต ยังมีกินนารีนางนึ่งใส่ผงตักน้ำใส่ยังไหกั๋นจักยกไปยินยาก ก็เป๋นลำบากเหลือล้ำ นางก็ยกซ้ำหลายคน บอกฮู้ต๋นจักแป๊เยียวจักนักแต๊นำนา เหงื่อป้อยว่าหยาบย้อยเกิดขาก้อยในใจ๋ ว่ากั๋นเฮาไปเนิ่นจ๊าจักมีโต้ษกว่าเถิงต๋าย นางก็ผันพายไปไขว่ผ่อเหนือใต้ไปมา ก็หันหน่อปุทธาหนุ่มเนา อยู่ตี้เก๊าหยมหิน ก็มีใจ๋ยินจื้นสู่ รีบไปสู่บัดเดี่ยวแล้ว จะเร็วกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราเจ้ากุมารเหย หน่อเนาข้าขอเปิ้งบุญเจ้าหนา ได้เมตต๋าจ้วยก้ำยอ หื้อน้ำพร่ำใส่บาตร หื้อผู้ข้าเร็วไวแด่เต๊อะ เมื่อนั้น มหาสันเจ้าบุญนาแสร้งถามกัญญานาฏน้อยว่า ดูรานางยอดซอย ญิงลามลักษณะงามใจ๋จา จักเอาน้ำกว่าไปไหน เป๋นสันใดนั้นเล่า ญิงหนุ่มเฒ่านานา มีไข่คำจูผู้เตียวมาสู่ตักน้ำ ตักน้ำพร่ำเป๋นสาย เตียวหยาดใหญ่เป๋นถ้อย มีงานใหญ่น้อยสังจา ขอใค่จ๋ากล่าวจี้หื้อฮู้ตี้ต๋ามมี นางกินนารีน้อยนาฏ ก็โอกาสไขกำบอกหอคำเจื้องเจ้า ตั้งแต่เก๊าสุดป๋าย โดยปริยายบ่น้อย ได้ฮู้ตี้ถ้อยจูประก๋านหน่อ ตะลงญาณคือสอดคะนิงรอดในใจ๋ ว่าในเวียงใจ๋นั้นไส้ มีงานใหญ่สะหลาดสะหลง อาบยังองค์หน่อเนา อันว่ากัญญานี้เล่า เอาน้ำไปอาบพร่ำนางนาฏ คือสะอาดหมดใส ควรเร็วไวอย่าจ๊า เอาแหวนก้าคนเมือง วิตูลเรืองวิเศษ งามแจ้งเจตเหลือใจ๋ ใส่ไข่คำไปนี้เล่า กั๋นเขาเจ้าอาบองค์แหวน จักไหลลงต๋ามน้ำ ตกใส่พร่ำต๋นนาง หน่อหอขวางเกิดแล้ว ใจ๋ผ่องแผ้วเจยบาน ก็จะหวานต้านต่อว่า ดูรานางน้อยหน่อกินนารี เขายินดีจ้วยก้ำยอ หื้อน้ำนั้นเล่าปัน คือเจ้าเอาไป กั๋นจะไขเมียนขาด ก็เอาแหวนอาจคนเมือง วรรณะเรืองผ่องแผ้ว เอาใส่แล้วไหนหายแล้วเร็วไว บ่จ๊ายอใส่บ่าไววาด นางน้อยนาฏกินนารี จากนาฏีไปสู่ในตี้อยู่หอจันทน์แลนา ตะมันทังปะกาเสนโต สันทาอาคาสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าตี้โลกาจารย์ ไขนิทานไปแจ้ง พระจิ่งแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ถูกกำเจ้าภาวนา อันว่านางกัญญานั้นเล่า กั๋นว่าเจ้าหน่อเนา ต้านลงธรรมจ้วยยกไข่คำใส่บ่า รีบบ่ายหน้าไปสู่ในตี้อยู่หอใจ๋ เหตุนางไปลุนลา กว่านางหนุ่มนาฏตังหลาย ก็รีบผันผายย้ายบาตรขึ้นปราสาทหอขวาง เอาน้ำอาบนางหน่อเนางามบ่เศร้ามโนรา ยะถา และมีเมื่อใดดังอั้น ตันตา ในกาละยามนั้นไส้ แหวนก้าใหญ่คนเมือง วรรณะเรืองวาวาสแห่งเจ้าน้อยนา ทรงธรรมอันอยู่ในไข่คำเลิศล้ำ ก็ไหลต๋ามน้ำลงไป แล้วเร็วไวสุบสอด อย่างนิ้วก้อยนางยอดมโนราแลนา ตัสมิง คะเน ในขณะนั้นเล่านางหน่อเนา มโนราก็มีคาถาใส่สั่น หัวอกปั่นเฟือนคอน ดังนกดงดอนถูกฝน กันตั้งสติต๋นได้แล้ว นางหน่อแก้วมโนรา พิจารณาตี้สัน กึ๊ดสอดดันลายแสง ว่าแหวนก้าแปงคุณมาก เหมือนดังนางฝากเอาไว้ กะพาตี้ไว้ต๋าปาสา เมื่อยามหนีมาเมื่อก่อน ตี้ในบ่อนดงดำ นางแยงยำเล็งผ่อ เรียกนางน้อยหน่อกัญญา ผู้ตี้เอาน้ำมาสุดซอย กะนางอ่อนน้อยมารอด ก็ปากั๋นไปยังจอดหอใน อันบ่มีใผยังอยู่แล้ว นางกิ๋นกูมโนรา ก็ถามกัญญานั้นเล่าว่า ดูรา นางหน่อเนาน้อยอ่อน ยามเจ๊าไปสู่บ่อนนาตี เอาน้ำใสดีนั้นไส้ ใส่ไห้ไว้นำนาสันใดจาเนิ่นจา บ่ตันเจ้าหมู่กว่าตังหลาย หรือนางหมายขี้ขลาดแสง ดื้อด้านเอ็นยาน จุ่งเล่าขานกล่าวโอ ข้าฮู้ต๋ามมีแด่เตอ เนติตัง กิริยาสังวรรณนาวิเศษ จักฮ้องเหตุนางมโนรา พวกตวน 15 ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกต้วนตี้ 15 ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่นักปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่านางมโนราปิ่นแก้วผูกต้วนตี้ 15 นี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงเนาะ ยังเจ้าสุทัณณกุมาร ได้เดินต้าเดินตางเนาะ ได้ไปปะใจ๋พระฤๅษีแล้วนี่ก็เดินตางไป กั๋นว่าได้เดินตางไปได้ 7 ปี๋ 7 เดือน 7 วันแล้วนี่ ก็ไปปะใจ๋ยักษ์ต๋นนึ่ง มีก๋ายา มีตั๋วสูง เต้าต้นต๋าล มีหนังยันเติบๆ ถับๆ มีเนื้อตั๋วเป๋นเบ้อเล็นลาย ปะโต้ เขี้ยวนี่ ง่มเต๋มปาก ศรัทธาญาติโยม แล้วก็มีขนออกต๋ามเนื้อต๋ามตั๋ว โอ้ ปูนดีกั๋ว ยักษ์ดงไพรนี่หันเจ้าสุทัณณกุมารเตียวเข้ามานี่ก็ หวังตี้จักได้กิ๋นน่ะ ศรัทธาญาติโยมเนาะ จักเอากิ๋นแล้ว เจ้าสุทัณณกุมารก็กึ๊ดเถิงกำป้อฤๅษีว่า ก๋านปะยักษ์นี่ก็หื้อเอาธนูนี่ยิงเข้าใส่ เจ้าสุทัณณกุมารก็เลยได้อธิษฐานเนาะ ได้อธิษฐานยกเอาเนาะ ยกเอาธนูเนี่ยยิงไป ธนูนั้นก็ไปปักใส่พญายักษ์ต๋นนั้น พญายักษ์ต๋นนั้นก็ล้มต๋ายไป เอาตั๋วนั้นปาดนะ ศรัทธาญาติโยม เอาตั๋วนั้นปาดตั้งแต่น้ำฝั่งนี้ หัวก็ไปสุดฝั่งปู๊น เมื่อยักษ์นั้นได้ล้มลง ได้ก้นลง ไปขวางอยู่ตี้ในน้ำ ศรัทธาญาติโยม เจ้าโพธิสัตว์ก็ได้ข้ามเอาเนาะ เดินไป เดินบนตั๋วยักษ์ ข้ามน้ำไปแล้ว ศรัทธาญาติโยมต้านตังหลายเนาะ ได้ข้ามน้ำไป เปื้อตี้จะได้ไปตวยหาเอานางมโนรา เปิ้นก็ได้มากล่าวเถิงว่า เปิ้นก็ได้มาถามว่า เออ ในจาติก่อนนั้นนี่ มันเป๋นจาใดเถิงได้มาปะจาตินี้ ก็ต้องมาได้หนีได้จากกั๋นไป ก็จาติก่อนนั้นน่ะ เจ้าสุทัณณกุมารเนี่ย ได้เกิดเป๋นพรานป่าเนาะ ได้เกิดเป๋นพรานป่าก็แอ่วต๋ามแสวงหาอาชีพของตั๋วเก่าอะ ศรัทธาญาติโยม ไปเซาะไปไซ้ยังสัตว์ต่างๆ นานา เปื้อตี้จะได้นำสัตว์สิ่งหิ่งห้อยนั้น เอามากิ๋น เอามาบริโภค เอามาขายเลี้ยงจีวิต วันนึ่งนี่ พรานก็ออกไป ไปหันใส่นกยูงคำตั๋วปู้อยู่เป๋นกู้กับตั๋วเมีย ได้ฮ้องกั๋นนี่ โอ้ ได้มีขนอันดีอันงาม นายพรานนั้นก็เข้าไปแป๋งบ่วงก๊อง ไปก๊องได้นกตั๋วปู้ แล้วก็นำมาสู่เฮือนตั๋วเก่า แล้วก็เอานกขังไว้ตี้ในกรงใหญ่ เอาน้ำตำข้าวป้อน นกยูงคำตั๋วปู้นั้นก็บ่กิ๋น แล้วก็เถิงกาละต๋ายไป อันว่านกตั๋วปู้นั้นก็มากึ๊ดในใจ๋ว่า โอ้ เป๋นสันใด คนหนุ่มเฒ่าจายญิงนี่ มีใจ๋เป๋นบาป ได้เอาเฮาเนี่ยมาขังไว้ เอาน้ำใส่ หื้อมัน หื้อเฮากิ๋นเนาะ มันก็บ่กิ๋น ศรัทธาญาติโยม เฮาก็บ่กิ๋น ก็เลยได้เถิงเวลาต๋ายไป นกตั๋วปู้นั้นนี่ ศรัทธาญาติโยม มากึ๊ดเติงหาลูก กึ๊ดเติงหาเต้า อันว่านกยูงคำตี้นายพรานเอามาขังไว้ น้ำต๋าก็ปังอาบย้อย เรียบร้อยแล้วก็ พรานนั้น ศรัทธาญาติโยมต้านตังหลาย เออ บ่ใจ้ต๋ายเนาะ นกอันใก้จะต๋ายอะเนาะ บ่กิ๋นข้าวกิ๋นน้ำ นกใก้จะต๋าย พรานนั้นก็มาหันอาก๋าน ศรัทธาญาติโยม หันอาก๋านของนกนั้นก็ โอ้ เป๋นดีเอ็นดู น้ำก็บ่กิ๋น ข้าวก็บ่กิ๋น จะเยียะจะใด ก็เลยได้นำเอานกนั้นน่ะ ออกจากกรง ออกจากตี้ขัง นำเอาไปป่อยคืนสู่ตี้เก่า อันว่าพรานนั้นต๋ายแล้วเกิดใหม่ก็ได้มาเป๋นเจ้าสุทัณณกุมาร บาปตี้ได้เอานกไปขังนั้นก็ได้พรากจากเมียตั๋วเก่า แล้วก็ได้มาเซาะหายังนางมโนรา เนี่ย ศรัทธาญาติโยมต้านตังหลาย กึ๊ดพิจารณาว่าเนี่ย เป๋นบาปเป๋นกรรมนา ได้ติดตวยห้อยต๋ามมา จ๋นมาเกิดเป๋นเจ้าสุทัณณกุมารเนี่ย ก็ได้มาตวยซอกหา ได้พรากจากลูกจากเมียเนี่ย ศรัทธาญาติโยม เพราะเป๋นกรรมตี้ได้กระตำไว้เมื่อจาติก่อนๆ นั้นแล้ว ตี้นี่นี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงว่า กั๋นว่าเจ้าสุทัณณกุมารได้เตียวไต่ข้ามน้ำข้ามนาตีไปแล้วนี่ ก็ไปปะใส่ปงป่าหวาย หนามยอเซาะยอซ่อง ศรัทธาบ่สามารถตี้จะเดินต้าเดินตางไปได้ กั๋นว่าได้ว่า โอ้ เฮาบ่สามารถตี้จะฝ่ายังดงนั้นไปได้นี่ ก็กึ๊ดว่าจะใด ก็กึ๊ดว่า เอ๊ะ เฮาจะไปจะใดนี่ มานอนกึ๊ดนั่งกึ๊ด ต๋าวันก็ค่ำลงไปวอยวอยวอยละ ศรัทธาญาติโยม ต๋าวันก็ค่ำลงไปก็นั่งอยู่เนาะ จะนอนตางปื๊นก็กั๋วเสือกั๋วหมีมาขบนี่ ก็เลยขึ้นไปนั่งบนง่าไม้ ไปนั่งไปนอนบนง่าไม้ ก็มากึ๊ดไปหาวิธีว่าจะเยียะจะใดเนาะ ว่าจะเยียะจะใดหื้อได้เฮานี่ได้ข้ามฝั่งน้ำไปเนาะ เฮาได้ข้ามฝั่งน้ำไป เมื่อข้ามไปแล้วนี่ เฮาจะเยียะจะใด ก็มานอนสักกำ ศรัทธาญาติโยมต้านตังหลายเนาะ มานอนหั้นสักกำนึ่งนี่ มีนกหัสดีลิงค์เนาะ ศรัทธา ถ้าใผบ่เกยหันก็จินตนาก๋านเอากั๋นเนาะ จินตนาก๋านเอานกหัสดีลิงค์ตี้เปิ้นใส่ศพครูบามหาเถระน่ะ ตี้ตั๋วเป๋นนกหัวเป๋นจ๊างนะ ศรัทธา ในธรรมนี่เปิ้นก็ได้กล่าวเถิงเหมือนกั๋น นกหัสดีลิงค์ว่า มีตั๋วเป๋นนก มีหัวเป๋นจ๊าง มีก๋ำลังเอกอ้าง มีก๋ำลังนัก หัวเป๋นจ๊างก็งา งวงนี่ก็ต้วงติ่งไปมาได้นี่ โอ้ เป๋นนกตี้อยู่ในป่าหิมพานต์ปู้นนะ ศรัทธาญาติโยม จะมีอยู่ในเมืองคนเฮานี่ เมื่อได้นั่งอยู่ตี้หั้น นกหัสดีลิงค์สองตั๋วผัวเมียนี่ ศรัทธาญาติโยม ก็มาจับอยู่บนง่าไม้ ก็มาอู้กั๋นว่า เมียก็มาอู้กับผัวว่า สูเหย วันพูกนี่เป๋นวันพระวันศีล เฮาจะเอาอะหยังมากิ๋นนี่ ว่าเฮาก็อยู่ในศีล กิ๋นอยู่ในธรรม บำเพ็ญนี่ ขนาดเปิ้นเป๋นนกนะ ศรัทธาญาติโยม เปิ้นนึ่งอยู่ในศีล กิ๋นอยู่ในธรรม และเฮาต้านตังหลายลอ ผ่อลอ เออ บ่มีศีลมีธรรมก็อายนกนา ศรัทธาญาติโยมต้านตังหลาย ก็มากึ๊ดอู้จ๋ากับเฮา จะเยียะใดดี จะไปเซาะว่าหากิ๋นตี้ไหนนี่ วันพูกวันศีลน่ะ อาหารเฮาก็บ่ได้กักตุนไว้ เสบียงก็บ่ได้เซาะได้หาไว้ จะไปกิ๋นตี้ไหน นกหัสดีลิงค์ตั๋วปู้ก็บอกว่า สูเหย เออ บ่าเดี่ยวนี้นี่ ข้าได้ยินมาว่าในบ้านในเมืองปู้นนะ ตี้เขาไกรลาสเมืองอุทุมพระราชาปู้นนะ เปิ้นจะได้อาบองค์สรงเกศ เปิ้นจะได้กิ๋นเลี้ยงต้อนฮับตี้นางมโนราลูกสาวเปิ้นน่ะ ไปเมืองโพนปิ๊กมา ก็จะต้องชำระร่างก๋ายต๋ามประเวณีหื้อหมดใส คนตังหลายก็จะมากิ๋นกั๋นมากนักนี่ เฮาก็ลงไปก็จะไปเซาะหาอาหารตี้หั้นกา เอาอั้นกา อั้นเนาะ ต๋ามมี ตกลงต๋ามนี้ เจ้าสุทัณณกุมารได้ยินน่ะ ศรัทธาญาติโยมก็เลยกึ๊ดว่า โอ้ เนี่ยเป๋นตางตี้เฮาจะไปแล้ว เฮาจะไปคนเดียว เฮาบ่สามารถตี้จะผ่าป่าดงปงหนามนี่ได้ ก็ต้องอาศัยนกหัสดีลิงค์น่ะไป ก็เลยก้อยไต่ไปไต่ไป นกหัสดีลิงค์ตั๋วใหญ่อะเนาะ ศรัทธาญาติโยม ก้อยไต่ไปไต่ไปก็เอาตั๋วไปซุกไว้ตี้ขนเนาะ ตี้ขนตี้ปีกของนกหัสดีลิงค์ ก๋านวันพูกเมื่อเจ๊ามา เจ้าสุทัณณกุมารก็ออกเดินตางอะ โดยก๋านอาศัยขนปีกของอั้น นกหัสดีลิงค์ก็ไปเถิงยังฝั่งแม่น้ำก็ลักลงมาลอ นกหัสดีลิงค์เกาะกอไม้แล้ว รอตี้จะกิ๋นอาหารแล้วก็ลักลงมา เมื่อลักลงมาแล้วนี่ ศรัทธาญาติโยมก็เดินตางไปเนาะ ไปอยู่ในป่าในคุ้มในหญ้าเนาะ อยู่ในป่าในคุ้มในหญ้าแล้วนี่ เมื่ออยู่ในป่าในคุ้มหญ้าแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็ได้เฝ้าอยู่หั้น ก็ผ่อบ้านผ่อเมืองปู้นเนาะ หันอันเนี่ยนางกินรีตังหลายเนี่ย แวดไปก็แวดมา ก็แต่บ่ได้ปรากฏตั๋วเตื้อ เปิ้นก็ได้กล่าวไปเถิงยังพญาอุทุมพระราชา ซึ่งเป๋นป้อของนางมโนราเนี่ย เมื่อได้ฮู้ข่าวว่านางมโนราปิ๊กบ้านปิ๊กเมืองมาแล้วนี่ ก็จะได้ทำพิธีอาบองค์สรงเกศเกล้าต๋ามแบบเบ้าโบราณ หื้อได้หมดได้ใส ก็สั่งหื้อเสนาอามาตย์ตังหลายน่ะ ได้สร้างยังปราสาทเนาะ สร้างยังตี้อยู่หอใจ๋ หื้อนางมโนรานี่ได้อยู่ แล้วก็หื้อเขาตังหลายเนี่ยได้ไปตักน้ำมา นางนาฏสนมตังหลายก็เอาไหทองคำลอ เอาไหคำไปตักเอาน้ำมา ตักเอาน้ำมานี่ เจ้าสุทัณณกุมารก็มากึ๊ดว่า เอ๊ะ เฮาจะเยียะจาใด หื้อเขาตังหลายนี่ได้ฮู้ว่า หื้อนางมโนราได้ฮู้ว่าเฮานี่ได้เดินต้าเดินตาง เปื้อตี้จะมาตวยเอานางมโนราเนี่ยปิ๊กบ้านปิ๊กเมือง ก็กึ๊ดก็เลยได้ตั้งจิตอธิษฐานหื้อเตวบุตรเตวดาเนี่ย ได้ดลบันดาลหื้อมีจ้องมีตางตี้จะบอกส่งข่าวหื้อนางมโนราฮู้ ตั้งจิตอธิษฐานเถิงเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช เต๊าจตุโลกบาลตังสี่ แม่นางธรณี ได้กึ๊ดใจ๋ดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อกึ๊ดใจ๋ดังอั้นแล้วก็ นางกัญญาก็ตักน้ำผ่านไปเป๋นคน เป๋นคน เป๋นคน จ๋นเถิงนางกัญญาคนสุดท้าย มาตักน้ำแล้วนี่ ศรัทธา จะเป๋นแต่อำนาจของเตวบุตรเตวดากา กาว่าจะเป๋นแต่ก๋ำลังของนางนั้นบ่มีนักกา ก็ได้มาเนี่ย ศรัทธาญาติโยมต้านตังหลาย ได้ตักน้ำแล้วยกบ่ขึ้นน่ะ โอ้ ยกบ่ขึ้นก็จะเยียะใดอะ เนาะ ก็จะเยียะใด ก็ได้จ๋ำเป๋นได้ก้อยยกก็ยกบ่ขึ้น ไปซัดต๋าหันเจ้าสุทัณณกุมาร ก็ว่า โอ้ เจ้านี่มาก็เดียเนาะ เจ้ามาอันเนี่ย ขอจ้วยยกหม้อน้ำนี่ ไปส่งข้าก่าลู บ่อั้นนี่ข้านี่จะได้โต้ษนา อี้ลู เจ้าสุทัณณกุมารก็มาอู้มาจ๋าว่า อันสูจะตักน้ำไปตางใด สูจะตักน้ำไปตี้ไหนตางใด โอ้ ข้านี่นะ จะตักน้ำนี่ เอาไปอาบองค์สรงไปต๋ามประเวณีหื้อนางมโนรา โอ้ เจ้าสุทัณณกุมารกึ๊ดได้แล้วลู ว่า โอ้ อันเนี้ย อันเนี้ย ข้าจะลักเอาแหวนเนี่ยใส่ในหม้อไหคำเนี่ย แล้วหื้อนางเอาอาบแล้วแหวนก็จะตกไป นางก็จะฮู้เลยว่า โอ้ เฮานี่มาหา ก็เลยลักเอาแหวน แหวนวิทูลทองคำนี่เนาะ ใส่ในอัน ใส่ในหม้อแล้ว ก็ไปเถิงแล้ว นางก็เอาหม้อนะมาอาบเป๋นไห เป๋นไห เป๋นไหไปเนาะ เมื่อนางมาอาบเป๋นไห เป๋นไหไปนี่ มาเถิงไหสุดท้ายเนี่ย ศรัทธาญาติโยม มาเถิงไหสุดท้าย ก็ได้แหวนนั้นก็มาไหลตกลงมาถูกเนื้อต้องตั๋วนางมโนรา แล้วแหวนนั้นก็ไปสุบใส่นิ้วเนาะ นางมโนรา แล้วนางมโนราก็มี โอ้ มือก็ใส่สั่นอกหัวใจ๋หวั่นไปมา ธรรมผูกถ้วนตี้ 15 ก็ เปิ้นก็จบลงเต้าอี้ ศรัทธาญาติโยมต้านตังหลาย ก็คอยติดต๋ามฮับฟังกั๋นแหมใหม่เนาะ ปู้นเนาะ ผูกตี้ 16 ปู้นน่ะ จะได้ฮู้ว่านางมโนรานี่ได้ฮู้ ก็ว่าบ่ได้ฮู้ ตี้เจ้าสุทัณณกุมารเนี่ย ได้เดินต้าเดินตางมา นางจะฮู้ก่อ ก็ว่าฮู้แล้วนางจะเยียะจะใดเนาะ ก็ศรัทธาญาติโยมต้านตังหลายก็ติดต๋ามฮับฟังกั๋นไปในผูกถ้วนตี้ 16 เนาะ ในวันพุธหน้าปู้นเน่อ ศรัทธาญาติโยมต้านตังหลายก็คอยสดับฮับฟังกั๋น เพราะฉะนั้นนี่ศรัทธาญาติโยม อย่างตี้ว่าตะเกียะ เฮานี่เป๋นมนุษย์ ขนาดนกหัสดีลิงค์เปิ้นยังมีศีลนา เฮานี่เป๋นมนุษย์ เป๋นสัตว์อันประเสริฐ เป๋นสัตว์เหมือนกั๋นนะ แต่ว่าเป๋นสัตว์อันประเสริฐ มนุษย์นี่ก็ถือว่าเป๋นสัตว์อันมีใจ๋สูง ศรัทธาญาติโยมต้านตังหลาย เมื่อมีใจ๋สูงแล้วนี่ เฮาก็จะเยียะจะใด เฮาจะอายนกนา ถ้าเฮาบ่มีศีล ศรัทธาญาติโยมต้านตังหลาย อย่างน้อยก็หื้อมีศีลห้า ปาอะกามุสุ อยู่ในจิตในใจ๋ อย่างตี้จะข้ามปี๋เนี่ย ศรัทธาญาติโยมก็มากึ๊ดพิจารณาว่า โอ้ ในปี๋ 64 นี่ เฮาบ่ได้ฮักษาศีลกิ๋นตานนักหนาปาป้านสักเต้าใด ตั้งสัจจะอธิษฐานเลยว่า เฮานี่ ถ้าข้ามปี๋ขึ้นปี๋ใหม่ไปแล้ว เฮาจะพยายามฮักษาศีล อย่างน้อยก็คือมีศีลห้าประจ๋ำอยู่ในต๋นในตั๋ว จะไปหื้อมันได้ผะได้ด่างได้พร้อย ตั้งสัจจะอธิษฐานไว้เลย ศรัทธาญาติโยมต้านตังหลาย เนาะ ตั้งสัจจะอธิษฐานไว้เลย ว่าเฮาเนี่ยจะตั้งใจ๋ฮักษาศีล วันใดตี้ศีลบ่บริสุทธิ์ก็ได้อธิษฐานต่อแถมใหม่เนาะ อธิษฐานต่อแถมใหม่ พยายามฮักษาศีลหื้อได้ดีตี้สุดเนี่ย ปาอะกามุสุ ปาณา อทินนา กาเม มุสา สุรา เว เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักของเปิ้น เว้นจากก๋านเล่นจู้ชู้ผัวเมีย เว้นจากก๋านจุล่ายหลอกลวงใผ เว้นจากก๋านได้ดื่มสุราเมรัยสิ่งเสพติด พุทธเจ้าหื้อเว้น พุทธเจ้าบ่ได้ห้าม ศรัทธา เวรมณี แปลว่าหื้อเว้นเนาะ เว้นจากสิ่งบ่ดีบ่งาม อันใดตี้มันเว้นบ่ได้ ก็ค่อยๆ ลด ค่อยๆ ปรับไป ศรัทธาญาติโยมต้านตังหลายเนาะ หักดิบกำเดียวนี่ บางเตื้อมันก็ มันบ่ใจ้วิสัยของเฮาเหมือนเดิมอะเนาะ ศรัทธาญาติโยม เฮาก็ อัน บ่จ้างจะว่าจะใด แต่ค่อยๆ งด ค่อยๆ เว้นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ค่อยงด ค่อยเว้นไป ต๋ามสติปัญญา ต๋ามความสามารถของใผของมัน ของเฮาต้านตังหลายไปเนาะ อยู่ก็ได้ประพฤติปฏิบัติธรรมไปนะ จะไปละเนาะ ไหว้พระสมาทานศีลเนาะ ไหว้พระก็บำเพ็งร่ำเปิงหาสังขารตั๋วเก่า อันได้แก่ได้เฒ่าชราค่ำลงไป ลุลงไปตึงวันตึงวันเนี่ย ศรัทธาญาติโยม จะไปประมาทกับชีวิตนะ อาตมาภาพว่านะ จะไปประมาทกับชีวิต อย่างตึงวันนี้ก็มีสะปะสะปันเนาะ โลกก็มาใหม่ติ๊กๆ นี่ พัฒนาสายพันธุ์ไปติ๊กๆ จากอันเก่าก็มา เดลต้า เดลแต้ก็มาเนาะ เอามาเอาไปก็มาโอมิครอน มีแค่นแหมแล้ว ใส่หน้ากากยามใดบ่เตื้อเนาะ อันใดก็ว่าบ่ดี ก็พิจารณาไปต๋ามหนโลกนะ ศรัทธาญาติโยม จะไปประมาทมัน กั๋วล้ำจั้งต๋าย อายล้ำจั้งเต้า แต่บ่กั๋วเลย ก็ประมาทล้ำไปแถมเมาะ ศรัทธาญาติโยม กั๋วล้ำไปก็ โอ้ ก็ไปได้ไปไหนแล้ววะเนาะ กั๋วล้ำไปก็ไปได้ไปไหน ไปตางนั้นก็กั๋ว ไปตางนี้ก็กั๋ว ก็พิจารณากั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย พิจารณาไปต๋ามสถานก๋ารณ์บ้านเมือง อันใดเปิ้นหื้อเยียะได้ก็ทำไป อันใดตี้เปิ้นบ่หื้อเยียะก็ต๋ามสถานก๋ารณ์พิจารณาไปเป๋นวันเป๋นวัน ศรัทธาญาติโยมต้านตังหลาย ระลึกเถิงความต๋ายเนาะ ระลึกเถิงความต๋ายไปเป๋นวันเป๋นวัน เอาละ มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่แถม 20 กว่านาที อ้าว ก็จะได้เปิดสายเนาะ ได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าว่าอยู่ตี้ไหนตังใด ฟังสถานีชัดเจนดีก่อ กาว่าตุ๊เจ้าสันมณะ เจ๊าวันนี้นี่นั่งอู้เทศน์ธรรมนี่คนเดียวกา กาว่าจันใด อ้าว โทรมาได้เนาะ ตี้เบอร์โทรศัพท์ 086-587-8177 086-587-8177 อ้าว อยู่ตี้ไหนตังใด โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เลยเนาะ ศรัทธาญาติโยม โทรมาได้เลย ตี้เบอร์โทรศัพท์ 086-587-8177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม โอ้ แปลกใจ๋ อี่มีนา อย่างบ่เหมือนกู้เตื้ออี้เนาะ อันนี้ไหว้พระแบบละปูนหื้อฟังกะ โอ้ ใก้จะสิ้นปี๋แล้ว ขึ้นปี๋ใหม่ขอท่านพระครูมีความสุขความเจริญเน้อ สาธุ รักษาสุขภาพเน้อ สาธุเหมือนกั๋นเน้อ ครับผม กราบไหว้สา ติดต๋ามท่านพระครูอยู่ นึกว่าหนีละกั๋นไปแล้ว โอ้ บ่หนี บ่หนี เป๋นก๋ำลังใจ๋ท่านพระครูตวยครับ สาธุ บุญฮักษาเน้อ ครับผม อ้าว 086-587-8177 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว ศิลาพรเน้อ ติดต๋ามไหว้พระโดยท่านพระครูธรรมเจ้าแล้วนะเจ้า ชัดเจนดีเนาะ โอ้ ฟังธรรม เจ้า ชัดเจนดีขึ้น 98.75 เนี่ย โอ้ ฟังธรรมโดยท่านพระครู โอ้ ก็มา เป๋นกำกึ๊ด โอ้ ถือแต่นกก็ได้ เปิ้นก็มีสัจจะ เปิ้นบ่ฆ่าสัตว์ตัดจีวิตสังสักอย่างอะเนาะ แม่นแล้ว เจ้า แล้วก็อันนั้นก็กุมารนั่นก็บุญของเปิ้น ได้มาหาต๋ามหาลูกหาเมียเปิ้น ได้มาเถิงปราสาท ได้มาเถิง นี่ก็อธิษฐาน อันเนี้ยคนเฮาถ้าสร้างความดี ถือศีล ศีลห้าอย่าไปหื้อได้ขาด นี่มันก็ตึงเป๋นบุญแล้วเนาะเจ้า โอ้ แต่กะเป๋นเกราะ เกราะแก้วคุ้มครองเฮานา เจ้า มันคนเฮาทุกคนนี่มันแก่ไปตึงวันแล้วเนาะเจ้า แม่นแล้ว โอ้ ยังใก้จะเถิงปี๋ใหม่นี่มันก็ไปแหมปี๋นึ่ง ปี๋ใหม่ก็ขอหื้อต้านพระครูมีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้า สาธุโมทนา เจ้า สาธุ เจ้า สาธุ สาธุ อ้าว สายต่อไป อ้าว เจริญปอน นมัสการเจ้า ยายพร ยายพร จ๋ำอยู่ด้วยนี่ โอ้ จ๋ำกา โอ้ เทศน์วันนี้ม่วนเนาะ วันนี้บ่หลับละเนาะ วันนี้เนาะ บ่หลับละเอ้ย เออ วันนี้บ่หลับละ ตื่นแต่เจ๊าเลยนะ เอา ตื่นแล้วไหว้พระตวยกั๋นก็อยู่จ๋นฟังธรรมแล้วเนาะ เจ้า ก็มันจะดีแจ้งนะลูก เออ นั่นน่ะกะ ปล่อยดีนึ่งข้าวเว้ยเนาะ เจ้า มันเฒ่ามานอนบ่หลับ เออ เจ้า นอนบ่หลับ เมื่อตึงใค่เปิดวิทยุหาเนาะ เดี๋ยวเอาวิทยุไว้บนหัวเนี่ยเหรอ เออ เออ สาธุโมทนาเน้อยายพรเน้อ เจ้า นมัสการเจ้า บุญฮักษา เจ้า สาธุ 0865878177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู หนองบัวไชยปราการ เจ้า ชัดเจนดีเน้อวันนี้นะ ชัดเจนดี ฟังแต่เจ๊าละเนาะ เจ้า ฟังแต่เจ๊าละ วันนี้หนาวหน่อยเน้อต้านพระครู เอา ตังนอกข้าจะเย็นนะ อยู่ในกุฏินี่มันปอเย็นแต่ใดน่ะนี่ เย็นเจ้า วันนี้เย็นเหลือตึงวันก่อน เอา อั้นแหมเหมาะ เจ้า ธรรมก่ำลังม่วนเนาะ เอา ก่ำลังม่วน ติดต๋ามกั๋นไปนะ เจ้า ติดต๋ามตลอดนะต้านพระครู สาธุโมทนา เจ้า ก่ำลังใจ๋ไปเน้อ สาธุ สาธุ กราบไหว้สาเจ้า เจริญปอน อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู แม่น้อยกะ เจ้า เมื่อคืนนี้ ติ๋มๆ ตี๋เนาะ อันค่อยส่งเพลงนะเจ้า แล้วก็เลยขึ้นในไอ้กรดย้อน เปิ้นฮ้องว่ากรดไหลย้อนนะเจ้าเนาะ อ๋อ คือยายรวยใส่ปัดแต่ว่าเวกหามนะเจ้า ถ้าใผขึ้นกรดไหลย้อนนะเจ้าเนาะ ยายนี่กินยามาทุกชนิดอะ สีชมพู สีขาว สีหยังกินมันบ่หาย ถ้าว่าค่ำมากินข้าวมันน้อยๆ ถ้ากินข้าวน้อยมันจะไหลย้อน ถ้ามันไหลย้อนกินน้ำกึ่งแก้วนะเจ้า อ๋อ กินน้ำกึ่งแก้วแล้วก็ขย้อนมันเอ่อนะเจ้าเนาะ ภาษาไทยเปิ้นว่าหยัง เอ่อ ว่าเลอเนาะ เออ เลอเนาะ เออ ถ้ามันเอ่อหา มันก็มันจะหายทันที แต่บ่หายเด็ดขาด แต่วันหน้าเฮากินข้าวหนัก มันก็จะกินแถม ทานติฟินกรดไหลย้อนนะเจ้า มันต้องมีตกแล้วนะเจ้านะ กินน้ำกึ่งแก้ว ห้ากึ๊นหกกึ๊นแล้วขย้อนหื้อมันเอ่อนะเจ้า มันจะหายทันทีนะเจ้า รวยใส่ว่าใส่ว่า โอ้ เจ้า ดีแล้วกั๋นเนาะ ไหว้สาธุ เป๋นธรรมทาน อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า ต้านพระครู แม่อุ๋ยอิน อ๋อ อุ๋ยอิน เจ้า อุ๋ยอิน เจ้า ขอจะแก่ขึ้นมาทันทีแล้วนะเนาะ นั่นน่ะกะ ขออายุต้านพระครู 100 กว่าปี๋เน้อ โอ้ แล้วกะแข็งแรงอย่างแม่อุ๋ยนาเนาะ เออ มีสุขภาพแข็งแรง เป๋นร่มโพธิ์ร่มไทรของศรัทธาเน้อเจ้า สาธุโมทนา เจ้า เออ มันแข็งแรงอย่างอุ๋ยก็อ้าวเนาะ เออ 80 ป๋ายนี่กะเนาะ อุ๋ยอินเนาะ เอาฮับสายต่อไป 0865878177 เจริญปอน เจ้า สาธุเจ้า จากตางใด แม่น้อมจากจางเจ้า อ๋อ แม่น้อง แม่น้อง น้อม อ๋อ แม่น้อม แม่นเนาะ เจ้า สาธุเด้อ สาธุ ปี๋ 65 นี่ขอหื้อต้านอายุยืนหมื่นปี๋กู้คนเด้อ โอ้ หมื่นปี๋ หมื่นหมื่นปี๋ อย่างหนังจีนนะเนาะ ขึ้นสีขาวนี่ทุกๆ คนเลย สาธุ บุญฮักษาเน้อ เจ้า ฟังกู้คนเด้อ บ้านกระจัง สาธุ เอาฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู ขอหื้อต้านพระครูมีอายุมั่นยืนยาวนะเจ้า จากหลังกาดเนาะ เจ้า เจ้า โทรจากชัยปราการเจ้า อ๋อ ชัยปราการ แม่ฟังทุกวัน แต่แม่บ่เกยโทรมาเจ้า อ๋อ ก่ำลังหาโทรนี่เนาะ เจ้า บุญฮักษาเน้อ เจ้า เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป 0865878177 0865878177 เจริญปอน สา แม่พระครู จากตางใด จากสันทรายครับ สันทราย สันทราย บ้านสันนาเม็ง สันทราย อ๋อ สันนาเม็ง ครับ ชัดเจนดีเนาะ ฟังพระครูจะได้ทำกระม่วนเนาะ ม่วนดี ฟังตั้งแต่ต้นน่ะเนาะ ปอเนาะ ครับ ฟังตั้งแต่ต้นเลยครับ ผมอยู่บ้านคอกหมูป่านะครับ อ๋อ บ้านคอกหมูป่า ครับ ท่านพระครูอยู่วัดหยังก่อ วัดสันมณะละปูน อ๋อ สันมณะเนาะ เออ บ่เกยไปเตื้อเนาะ เออ เดี๋ยวมาแอ่วเนาะ ครับ สาธุ โมทนา บอกผู้ที่ไปครับ โมทนา ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ นะป้อเน่อ ครับ มันต้านครูเทศน์ทุกวัน ทุกวันหยังครับ ทุกวันพุธเวลาตี 3 เกิ่งเถิงตี 5 อ๋อ ทุกวันพุธเนาะ แม่นแล้ว พอดีพอตื่นมา ครับ ครับ ฟังติดต๋ามกั๋นไปเรื่อยๆ เน่อ ครับ ไหว้สาท่านครูเน่อ สาธุ ขอท่านครูสุขภาพแข็งแรงเน่อ สาธุเหมือนกั๋นเน่อป้อเน่อ ครับ อ้าว ฮับสายต่อไป เจริญปอน ครับผม ป้อชิดเลย อ๋อ ป้อชิด ป้อชิด ตัดพริกอยู่ก้าวันนี้ เออ ตัดพริกเจ๊าละ เย็นก็ยังตัดพริกอยู่นี่เนาะ เออ มันก็บ่แนวเนาะ ใส่หมวกคลุม ใส่เสื้อกันแดด เออ ก็เยียะก๋านตวยก็ยังดีนาเนาะ ครับผม เมื่อวานยังได้ไปสวนมาแล้ว เออ เฮาก็เยียะเวลาเฮามาเจ๊ามาจี้นี่กั๋นเนาะ ครับ พ่นยาใส่น้ำลำไย เออ นั่นน่ะกะ เยียะไปต๋ามแฮงเฮามีนะป้อเนาะ ครับผม ชัดเจนดีเนาะ ครับ ชัดเจนดีวันนี้ สาธุโมทนา ฟังกั๋นไปเรื่อยๆ เน่อ ครับผม บุญฮักษา สายต่อไป เจริญปอน นมัสการเจ้า จากตางใด แม่คำ เมืองฝางเจ้า จากเมืองฝาง เจ้า แม่บัวคำ เมืองฝาง อ๋อ แม่บัวค ำ แม่น้อยชื่อเล็กเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังทุกพุธเจ้า สาธุโมทนาเน่อ เจ้า สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน โทรมาจากบ้านโบกกะฮาด ตำบลนครเจดีย์ อำเภอป่าซางเจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ฟังอยู่เน้อ โทรมาหื้อก๋ำลังใจ๋เจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะ ปี๋นี้ก็ขออวยพรหื้อต้านพระครูจงอยู่เย็นเป๋นสุข เป๋นร่มโพธิ์ร่มไทรของแม่ออก ป้อออกศรัทธาไปเมินๆ นะเจ้า สาธุ โมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เอาไหว้สาครับครู เมืองก๋าง เมืองก๋าง ครับ ฟังก็เปิดชัดเจนเลยครับเด้อ หายไปจัดเมินนี่เนาะ เออ โทรนั่งฟังตลอดละ ฟังกะ ได้โทรบ่ได้นี่เนาะ ครับ ปีใหม่นี้ขอท่านมีสุขภาพดี ดีเด้อ อยู่ดีมีสุขเด้อ สาธุ โมทนา ครับ เป๋นกำลังใจ๋ท่านเด้อครับ ไหว้สา ไหว้สา บุญฮักษา อ้าว มีก็เข้ามาแถม อ้าว มีก็เข้ามาเรื่อยๆ ศรัทธาญาติโยมต้านตังหลาย เหลือเวลาแถมอยู่ วันนี้เปิดหื้อโทรเต็มตี้นะ ถ้าเฮาเปิดน้อยก็ว่า โอ้ ต้านอาจ๋ารย์เปิดสายหน้าไมค์น้อยล้ำไป บ่ โทรปอบ่ตัน นี่ อันนี้เปิดเต็มตี้ละ 30 นาที ศรัทธาญาติโยม อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่ฟังอยู่เน้อ แม่สายพิณ เจ้า หื้อกำลังใจ๋ต้านพระครู ปี๋ 65 ออกมาแล้ว แม่ขออวยพรต้านพระครู อยู่ดีมีสุข อายุมั่นยืนยาวเน้อ อ้าว วันนี้มีข้าวมีเครือกั๋นวันนี้ เออ ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าดับฟัง แม่ตื่นแต่เจ๊าแล้วเน้อ ต้านพระครูอาจ๋ารย์ ตื่นมาฟังเสียงธรรม ต้านพระมาอู้ คนฟังตังหลายมีใจ๋จื้นสู้ ขอหื้อก้ำจู๋อย่าละ น้ำธรรมกำสอนขององค์ต้านพระ ได้ฮู้เหตุต้นผลใบ ตี้แม่โทรไปหาครั้งนี้ แม่โทรหื้อกำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เน้อ ต้านพระครูเจ้า สาธุโมทนา เจ้า เจ้า กราบไหว้สาเจ้า สาธุเจ้า บุญฮักษา กำลังใจ๋เน้อ สาธุ เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เอา หลุดไปแล้ว เอา มาแหมกำเน้อ สายตะกี้ก่ำลังจะกดฮับ หลุดไปแล้ว เอา แถมกำ แถมกำ เจริญปอน เจ้า ไหว้สาเจ้า พระครู แจ่งหัวลินเวียงฝางเนาะ เจ้า แจ่งหัวลินเวียงฝางเจ้า ฟังชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษาเน้อแม่เน้อ อ้าว เจริญปอน โมทนา เจริญปอน ติดแล้ว ติดแล้ว ครับ จากบ้านทาดอนชัย อำเภอแม่ทาครับ โอ้ ทาดอนชัย ตำบลทาซบเซา ทาซบเซาเนาะ พุทธามหาชัยเนาะ ครับ ครับ จากป้อหนานปันเน้อ ป้อหนานปัน ครับ เป๋นศรัทธาวัดทาซบเซานะครับ โอ้ เป๋นศรัทธาปู๊นกะ ครับ ครับ สาธุโมทนา ชัดเจนดีเนาะป้อเนาะ ครับ ชัดเจนดีครับ สาธุ ครับ อยู่ดีมีสุขเน้อ สาธุเหมือนกั๋นนะป้อเน้อ ครับ อ้าว จะฮับแถมสาย อ้าว ศรัทธาญาติโยมเจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน โอ้ มาล่ามาลุนนะวันนี้นะ โอ้ ติดสองเตื้อแล้ว หมดไปที เออ อันวันตี้ 31 ไปลำปางก่อ โอ้ บ่ได้ไปอ่ะ วัดตังเพก็ดี อันผ่อนี่เนาะ จัดงานเหมือนกั๋นเนี่ยจ้ะ นะกะ ก็สูตรไปต๋ามบ้านต๋ามเมืองปู๊นนะกะเนาะ เจ้า อยู่อันเป๋นร่มโพธิ์ร่มไทร อาหารตังใจ๋ ญาติโยมไปเมินๆ เน้อ ต๋ามนาบุญว่านะกะ ขอหื้อสุขภาพแข็งแรง สุขภาพแข็งแรงไปตลอดนะเจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า ชัดเจนดีเจ้า สาธุ สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้ว เหลือเวลาแถม 4 นาที ศรัทธาญาติโยม แถม 4 นาที ก็จะได้ลาจากกั๋นแล้วนะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนากับศรัทธาทุกเสียงทุกสายตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ หื้อกำอกกำลังใจ๋ ก็สายแรกเนาะ ป้อน้อยบุญปัน มโนคร จากเมืองฝางเนี่ยก็ติดต๋ามฮับฟังกั๋น ก็สาธุอนุโมทนา สายตี้สองจากแม่สุขแก้วเนาะ บ้านศิลาพร ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สามจากยายพร ร้องงัวแดง สายตี้สี่จากโยมแม่หนองบัว ชัยปราการ สายตี้ห้าจากแม่น้อยกาดนัด อันนี้บอกวิธีก๋านแก้กรดไหลย้อนเป๋นธรรมทาน ก็สาธุโมทนากับแม่น้อยตวยเน่อ สายตี้หกจากแม่อุ๊ยอิน บ้านแม่สาบ อำเภอสะเมิง อายุยืน อายุยืนอย่างแม่อุ๊ยนาเนาะ โอ้ แข็งแรง กดโทรศัพท์ได้นี่สุดยอดอ้อ ศรัทธาญาติโยม สายตี้เจ็ดจากแม่น้อม ต้าจ๊าง วนล เวียงหนองล่อง สายตี้แปดจากแม่เสาวลักษณ์ ชัยปราการ โทรมาเป๋นเตื้อแรก ก็สาธุโมทนา ฟังกั๋นไป หมั่นโทรหากั๋นเน่อแม่เน่อ สายตี้เก้าจากคอกหมูป่าสันนาเม็ง สันทราย สายตี้ 10 จากป้อชิด ยังปวนหางดง สายตี้ 11 จากแม่บัวคำ เมืองฝาง สายตี้ 12 จาก บก.5 นครเจดีย์ ป่าซาง สายตี้ 13 จากป้อบุญมี เมืองก๋าง สายตี้ 14 แม่สายพิณ เมืองปาน เจ้าเก่าเจ้าเดิม เพิ่มเติมมีข้าวมีจ๊อย สายตี้ 15 คือแจ่งหัวลิน เวียงฝาง สายตี้ 16 จากป้อหนานปัน ทาดอนชัย อำเภอแม่ทา สายสุดท้ายจากแม่จั๋น เรือนใส ต้าก๋าน สันป่าตอง ก็สาธุอนุโมทนากับทุกเสียงทุกสายตี้โทรมาหื้อกำลังอกกำลังใจ๋ โทรมาอวยพรเนาะ ในวันสิ้นปี๋เก่า จะได้ต้อนฮับปี๋ใหม่ในแถมบ่กี่วันตังหน้า 31 นี่บ่ได้ไปตวยอะเนาะ ศรัทธาญาติโยม เพราะว่าตังเพก็ดีตังเพเนาะ เฮาเป๋นเก๊าอยู่ตังเพ ก็ปั๋นปอนศรัทธา ทำบุญตักบาตรตังเพเนาะ เพราะว่าละวัดละวา แต่เปิ้นจะว่าหื้อกาเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็ 31 นี่ก็บ่ได้ไปตวย ก็บ่เป๋นหยังเนาะ ศรัทธา ก้อยปะก้อยปบกั๋นงานตังหน้า งานหน้าก็ตึงมีเนาะ ถ้าศรัทธายังฟังอยู่ก็อาตมาภาพก็จะอยู่เป๋นกู้เป๋นกีม ได้นำเอาพระธรรมเตสนามาเตสน์ต่อไปเรื่อยๆ หื้อศรัทธาญาติโยมได้มาฟังเนาะ มีศรัทธาฟัง อาตมาก็จะเตสน์อยู่เป๋นกู้เป๋นกีมกับศรัทธาไปเนาะ จ๋นเถิงวันตี้สถานีนี่ก็ เปิ้นตึงรอฟังแถมกำเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็อนุโมทนาเนาะ เอาละเนาะ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่แล้ว อาตมาภาพก็จะได้ปั๋นปอนอวยพรหื้อกับศรัทธาญาติโยมเนาะ ตี้ได้สดับฮับฟังตางสถานีวิทยุก็ดี หลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ตก็ดี ศรัทธาญาติโยมตี้ฟังตางระบบก๋านไลฟ์สดผ่านตางเฟซบุ๊ก สาธุเจ้ารัตนสิริภิกขุก็ดี ก็สาธุอนุโมทนา ในวันสิ้นปี๋เก่าต้อนฮับปี๋ใหม่ ปี๋ 2565 ตี้จะมาเถิงในแหมบ่กี่วัน ก็อาตมาภาพก็อ้างอิงเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า คุณพระปัจเจกพุทธเจ้า คุณพระโพธิสัตว์เจ้า คุณของปิตามารดา คุณครูบาอาจ๋ารย์เจ้าตังหลาย บุญปารมีขององค์พระบรมธาตุเจ้าหริภุญชัย วัดหลวงเวียงละปูน บุญปารมีขององค์พระบรมธาตุเจ้าดอยสุเตพ เวียงเจียงใหม่ ตลอดเถิงพระบรมธาตุเจ้าเจดีย์อันถาปนาไว้ในสากลโลก ตลอดเถิงบุญญาปารมีของพระครูบาเจ้าศรีวิชัย สิริวิชโย ตนบุญแห่งเมืองล้านนา บุญปารมีของพระแม่เจ้าจามเตวี ปฐมกษัตรีแห่งนครหริภุญชัย ตลอดเถิงเตวบุตรเตวดา ทั่วหมื่นโลกจักรวาล สากลจักรวาลนี้ จงมาดลบันดาลหื้อกับศรัทธาญาติโยมต้านผู้ฟังทุกท่าน ได้มีอายุมั่นยืนยาว รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานามวลมาก หื้อได้ตกพรากออกจากต๋นตั๋วแห่งเจ้ามูลศรัทธา ตั้งแต่นี้ต่อไปภายภาคหน้าตลอดปี๋ 2565 แล้วก็ตลอดไป หื้อศรัทธาญาติโยมได้มีความสุข หื้อได้ฮิปันมาหาปันได้ นึกคิดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา มีความสุขทุกประก๋าน อายุ วัณโณ สุขัง